দিতায় না নি? আমার মুখর ভিতরে দি মাংস বাড়ছে, আমি ভাত খাইতাম পারিয়ার না, কিচ্ছু খাইতাম পারিয়ার না। ও তাই গুড়া গালে দি মাংস বাড়তে বাড়তে, ওর মুখর ভিতরে দি মাংস ভিতরে দি মাংস বাড়ছে। আমি এখন বুঝো তোমার ফুড়িয়ে খাইতে খাইতে, খাইতে খাইতে মাংস জাগা অর না, এখন গালর ভিতরে দি মাংস বাড়ে। বুঝার দরকার। না, আমার গালে দি ভিতরে দি মাংস বাড়ছে। মাংস বাড়ছে না, আমি দেখছি মাংস বাড়ছে না। ও এক জরি মাংস ওখান তাইর কামড়ো পড়ি যায়। কামড়ো পড়ছে না, সকালে ঘুম থাকি উঠিয়া দেখি আমার গাল লড়াইতাম পারিয়ার না, বেদনা অত বড় টুঙ্গুর দিয়া এখন বুঝ তোর গালে দি অত আর মাংস বাড়তে বাড়তে আসিতাম পারিয়ার না, আমি আসিতাম জাগা অর না, গালর ভিতরে দি গিয়া মাংস বাড়ে। আচ্ছা, আমি টেকার ব্যবস্থা করিয়া যাইমু নে। গাইস, আমার বেলা তো খালি টেকার ব্যবস্থা করা লাগে, আমার কিচ্ছু অইলে টেকা নাই এখন, পরে যাইবে, পরে যাইবে। আর আমার যে ভাত খাইতাম পারি না, আমি কিচ্ছু খাইতাম পারি না, এখন তারা কেউ দেখাত রাজি নাই। আমার টাইন গো মাই একটা টেকা নাই, আমি এখন তোরে লইয়া যাইতাম। আচ্ছা, কইলাম তো দেখি ও বাড়ি যাইমু, টেকা 500 পাইনি, পাইলে। গাইস, ও বাড়ি থাকি খরচ করি আনি আমারে ডাক্তারো লইয়া যাইতা। দেখো, আমি যে আসতাম পারলাম না। আমার ফুয়ারে ফোন দেই, দেখি। ফুয়া ইউরোপ তখন, তুমি হবারি হেনে খরচ যাইতা। আচ্ছা, আমার ফুয়ারে তো ফুয়া রাখো তে, হে ঘুম তনে উঠি যাউক, উঠলে এমনে কই। আচ্ছা, আমি বুঝলাম না, তোমার ফুয়া ঘুম থাকি উঠতে উঠতে আমার বিকাল অই যিবো। যুদিন এখন ফুয়ার বউর কুন্তা অইতো না নি, আমার আম্মা পাগল অইয়া গেলা অনে ডাক্তারো লইয়া, যুদিন ফুয়ার বউর কুন্তা অইতো। পাগল সন্ন্যাসী অই গেলা অনে। আমার ফুয়ার বউর গালেদি মাংস বাড়ি গেছে নি। সকালেও আমি সিলেট ডাক্তার লইয়া যাইমু, ইবনে সিনাত লইয়া যাইমু ডাক্তারো। আমার ফুয়ার বউর কিচ্ছু অই গেছে, আল হারামাইন লইয়া যাইমু। অইলে আমার অনো 500 টেকা দি ডাক্তার একজন দেখাইতা পারতাম না। ফুয়ার বউরে যুদিন মায়া করো না। কিগু মায়ার জিনিস আর আমরা মায়ার জিনিস নায়। আমরারে ওলা তারা ইগনোর করইন, আমরার লাগি। তে অখন হুনো আম্মায় কই। কিতা? নিজর মায় যুদি নিজর বাইচ্চারে মারে, তে ইখান কেউ মাইন্ড করিও না, আমি সকলরেও কইয়ার, দর্শকরে কইয়ার। নিজর মায় যুদি সন্তান মারে, তে আমিও দেখি যুদি অনো আমার জালে তাইর বাইচ্চা মারের, তে আমি উঠিয়া কইমু, "এই যাইও না, শাসন করের, ইগু নষ্ট অইযিবো, তাইর হুরুতা তাই মারতো নায়, শাসন করো।" আর হাতন মায় যুদিন মারে, তে সব দৌড়াইয়া যাইবা, কইবা, "মারিলিছে, সাবালর মা নাই।" আর হাতন মায় ওলা মারা মারে, বুঝছো নি? তো তুমার তানর মা আমি, তুমার তানরে শাসনও করমু, গালিয়াইমু। আর হিগু বউ আইছে রে গো মাই, অখন কু হিগু লগে ইতা দেশা দিও না। হিগুরে আমার মায়া করিয়া রাখা। হিগুরে মায়া করি রাখা লাগবো। আর আমরারে যুদি ফালাই দেইন, ইতা কিচ্ছু অইতো নায়, ইগুন নিজর ফুড়িন ইগুন যাইতা নায়। ও বুঝি লউক্কা, আমরার ফ্যামিলির দাম কতখান, আর আমার যে গালর ভিতরে মাংস বাড়ছে, আমি মাততাম পারলাম না, খালি কামড় পড়ের একটা বেদনা। আমি কিতা করতাম? আমার একটা গাইস, তাই আমারে লইয়া আসিছিল, আমার ব্রেসেস লাগানির পরে নানি, আমার ওটা মুখর ভিতরে খাল যাইতো গি ব্রেসেসর কারণে। তো আমি ভাত খাইতে পারতাম না নানি, ভাতর প্লেট লইয়া আমি কান্দিতাম, তরকারি জাল অই যায়, আমার মুখর খাল যায় গি, আমি খাইতে পারি না। তাই এরে লইয়া আসিতো তাই। কইতো লাগাইছো নি গিয়া ব্রেসেস? অইছে নি অখন? অখন খাও বালা করিয়া। আর এখন তাইর অইছে নি, অখন তাই বুঝোক মজা। আচ্ছা, আমি তো ব্রেসেস লাগাইছি না, আমার মাংস বাড়ি গেছে। আমার প্রত্যেক বছর একবার বাড়ে। আমি লাস্ট 2 বছর আগে একবার বাড়ছিল, বাদে হেমোপ্যাথিক ওষুধ খাইয়া কমছে।